아이는 칭얼거리며 제품에 파고들었다. 지쳐 보이는 눈으로 연신 하품을 하는 아이를 보며 나는 한숨을 내쉬었다. 낮잠을 재워야 하는데 잠투정이 심한 날이면 진땀이 났다. 이럴 때마다 엄마 생각이 간절했다. 엄마라면 어떻게 했을까? 아이가 열이 날 때도, 이유식을 안 먹을 때도, 밤새 보채서 한숨도 못 잤을 때도 문득문득 엄마의 부재가 사무치게 느껴졌다. 엄마는 나의 영원한 멘토이자 삶의 모든 순간을 함께했던 최고의 친구였으니까. 어릴 적 나는 개구쟁이였다. 놀이터에서 친구들과 정신없이 뛰어놀다 무릎이 깨지기 일쑤였다. 그때마다 엄마는 아픈 무릎을 살살 쓸어주며 빨간 약을 발라주고 익살스러운 표정으로 밴드를 붙여주셨다. 꾀병을 부려본 적도 있지만 엄마는 늘 모른 척 넘어가 주셨다. 그네를 탈 때면 더 높이, 더 높이 외치는 나를 보며 엄마는 활짝 웃으며 힘껏 그네를 밀어주셨다. 하늘 끝까지 닿을 듯 날아오르던 그때의 짜릿함은 아직도 생생하다. 당날이면 엄마 손을 잡고 시장에 갔다. 북적이는 사람들 틈에서 엄마는 내 손을 꼭 잡고 놓지 않으셨다. 떡볶이, 순대, 어묵, 빨간 양념이 묻은 떡볶이를 엄마와 함께 길거리에서 후 불어 먹던 기억, 따뜻한 어묵 국물을 종이컵에 담아 마시던 기억이 생생하다. 엄마는 내가 좋아하는 건 뭐든지 사주셨다. 특히 장날이면 꼭 사주시던 찹쌀 도넛의 달콤한 냄새는 아직도 코끝에 맴돈다. 튀김 하나를 나눠 먹어도 세상에서 가장 맛있는 음식이었다. 그 시절 시장은 엄마와 나만의 비밀 아지트였다. 엄마는 덤으로 받은 채소를 한 알음 안고 흐뭇하게 웃으셨고, 나는 엄마가 사준 꼬마 붕어빵을 흔들며 뒤따랐다. 초등학교 입학식 날 낯선 교실에 들어서며 잔뜩 긴장했던 나를 안심시켜준 건 엄마의 따뜻한 미소였다. 걱정 마, 엄마가 있잖아. 그 말 한마디에 나는 용기를 얻어 씩씩하게 첫 발을 내디뎠다. 새 학용품 냄새와 설렘 가득한 교실, 그리고 든든하게 뒤에 서 계시던 엄마의 모습은 마치 어제 일처럼 선명하다. 비가 억수같이 쏟아지던 어느 날 학교에 우산을 가져가지 않아 발을 동동 구르고 있는데 저 멀리서 엄마가 보였다. 평소 입던 작업복 차림 그대로 급하게 뛰어오시는 엄마의 모습에 울컥했다. 퇴근도 안 하고 우산을 들고 마중 나온 엄마를 보자 눈물이 핑 돌았다. 엄마는 늘 그렇게 묵묵히 내 옆을 지켜주셨다. 엄마의 커다란 우산 아래서 빗소리를 들으며 집으로 돌아오던 길은 세상에서 가장 안전하고 따뜻한 길이었다. 엄마는 다음부터는 꼭 우산 챙겨야 해 라고 잔소리하면서도 내 어깨를 감싸 안아주셨다. 사춘기가 찾아왔을 때 엄마와 나는 지독하게도 싸웠다. 엄마는 내 마음을 하나도 몰라 소리치며 방문을 쾅 닫고 들어가 이불 속에 파묻혀 이어폰을 꽂고 울었던 날도 많았다. 엄마의 잔소리가 마치 세상의 모든 짐처럼 느껴지던 때였다. 하지만 엄마는 한 번도 나를 포기하지 않으셨다. 며칠 뒤면 아무 일 없었다는 듯 조심스럽게 방문을 열고 들어와 우리 딸 배고프지? 엄마가 내가 좋아하는 떡볶이 만들어놨는데 같이 먹을까? 하며 말을 걸고 내 마음을 헤아려 주려 노력하셨다. 어색하게 함께 식탁에 앉아 떡볶이를 먹으면서 우리는 다시 조금씩 가까워졌다. 밤늦게까지 공부하는 내 옆에서 따뜻한 우유를 타주던 엄마의 모습, 함께 드라마를 보며 웃고 울던 소소한 일상들이 문득 그리워진다. 중학교, 고등학교 시절은 엄마와 나의 황금기였다. 우리는 학교 끝나고 늘 분식집에 가서 떡볶이와 순대를 시켜놓고 친구들 이야기, 학교 선생님 이야기 등 온갖 시시콜콜한 이야기를 나누며 웃었다. 엄마는 내 비밀을 털어놓을 수 있는 유일한 친구였고, 어떤 고민이든 함께 나누고 해결해 나가는 최고의 조력자였다. 한 번은 절친과 크게 다퉈 일주일 내내 냉전 중이었다. 답답한 마음에 엄마에게 털어놓자 엄마는 내 이야기를 묵묵히 다 들어주시고는 내 잘못만 있는 건 아닐 거야. 하지만 내가 먼저 손 내밀어 보는 건 어떠니? 친구는 쉽게 얻을 수 있는 게 아니란다. 하고 조용히 말씀하셨다. 엄마의 조언 덕분에 용기를 내어 친구에게 먼저 화해를 청할 수 있었다. 시험 때문에 스트레스를 받을 때도, 좋아하는 아이 때문에 잠 못 이룰 때도 엄마는 늘 내 편이 되어주셨다.
수학여행 전날 밤, 엄마는 밤늦도록 짐을 싸는 나를 옆에서 도와주셨고, 혹시나 춥지 않을까 목도리와 핫팩을 챙겨주셨다. 친구들과의 관계에서 힘들어할 때면 엄마는 밤늦게까지 내 이야기를 들어주며 진심 어린 조언을 아끼지 않으셨다. 엄마의 넓은 품은 언제나 나에게 안식처였다. 대학교에 다닐 때는 난생 처음 엄마 품을 떠나 낯선 도시에서 생활하면서 매일 밤 엄마와 통화를 했다. 시시콜콜한 일상부터 미래에 대한 막연한 불안감까지 엄마는 늘 내 이야기를 들어주는 든든한 버팀목이었다. 가끔 향수병에 걸려 울먹이며 전화하면 엄마는 괜찮아, 괜찮아. 엄마가 있잖아. 하며 나를 다독여 주셨다. 방학 때 집에 오면 엄마가 해준 집밥에 그렇게 행복할 수가 없었다. 졸업을 앞두고 취업 준비에 한창일 때 인턴으로 들어간 회사에서 직장 상사와의 갈등으로 크게 스트레스 받은 적이 있었다. 답답한 마음에 엄마에게 전화해서 울먹이며 모든 걸 털어놓았다. 엄마는 한참을 조용히 듣고 계시다가 세상에 쉬운 일은 없단다. 하지만 우리 딸은 현명하니까 잘 헤쳐나갈 수 있을 거야. 너무 힘든 게 아니라면 부딪혀보고 배워보는 것도 괜찮아. 하고 격려해 주셨다. 엄마의 위로 한마디에 나는 다시 힘을 낼 수 있었다. 취업에 성공했을 때 엄마와 둘이 앉아 와인잔을 기울이며 축하 파티를 했다. 엄마는 기쁨의 눈물을 글썽이셨고 나 역시 울컥했다. 첫 월급을 받아 엄마에게 명품 가방을 선물했을 때 엄마는 세상에서 가장 행복한 표정으로 나를 안아주셨다. 우리 딸 최고다. 엄마의 그 말이 나는 아직도 귓가에 맴돈다. 엄마와 나는 버킷리스트 중 하나였던 해외여행도 다녔다. 파리의 에펠탑 앞에서 함께 어깨동무하고 사진을 찍고 베네치아에서 곤돌라를 타며 꿈같은 시간을 보냈다. 길을 헤맬 때면 엄마는 지도를 들고 앞장서서 길을 찾으셨고 나는 그런 엄마의 뒷모습을 보며 미소 지었다. 함께하는 모든 순간이 소중한 추억으로 차곡차곡 쌓였다. 마치 엄마와 나는 영원히 함께할 것처럼 행복은 영원할 것만 같았다. 결혼을 하고 얼마 지나지 않아 엄마가 아프다는 소식을 들었다. 믿기지 않았다. 늘 건강하고 활기 넘치던 엄마였는데 나는 엄마의 곁을 지키며 간병했지만 병세는 급격히 악화되었다. 엄마의 야위어가는 모습에 나는 매일 밤을 눈물로 지새웠다. 그리고 아이를 낳기 전 엄마는 끝내 내 곁을 떠나셨다. 손녀 얼굴 한번 못 보여드린 것이 너무나 한이 되었다. 엄마는 마지막까지 우리 아기 건강하게 낳아야 해. 행복해야 한다. 라는 말을 남기셨다. 그 말이 늘 내 가슴을 먹먹하게 한다. 아이를 재우고 나면 밀려오는 그리움에 밤새 잠 못 이루는 날이 많았다. 엄마의 채취가 남아있는 옷을 끌어안고 울기도 했다. 엄마가 보고 싶을 때마다 나는 납골당으로 향한다. 차가운 유리병 너머 엄마의 영정사진을 물끄러미 바라본다. 엄마, 나 잘 지내고 있어요. 우리 아기도 무럭무럭 잘 크고 있어요. 엄마 닮아서 웃는 게 참 예뻐요. 마음속으로 끊임없이 말을 건넨다. 납골당을 나설 때면 늘 엄마가 내 어깨를 토닥여주는 듯한 기분이 든다. 납골당에 다녀오면 마음이 조금은 편안해진다. 엄마는 늘 내 마음속에 살아있다는 것을 알기에 비록 더 이상 엄마의 손을 잡을 수는 없지만 엄마의 사랑은 여전히 내 삶을 지탱하는 가장 큰 힘이다. 그리고 나는 그 사랑을 내 아이에게 고스란히 전해주려 노력한다. 마치 엄마가 내게 그랬던 것처럼 아이를 키우며 엄마의 빈자리를 더욱 크게 느끼지만 동시에 엄마가 주었던 사랑의 소중함을 깨닫는다. 언젠가 내 아이가 엄마의 사랑을 알게 될 때 나는 엄마가 내게 주었던 모든 것을 이야기해 줄 것이다. 엄마는 영원히 나의 가장 친한 친구이자 영원한 그리움으로 남을 것이다.